สวัสดีค่ะ พี่น้องคะ สวัสดีพี่น้องที่ฮักแพงสู่ผู้สู่คนค่ะ ทักทายกัน บ่ว่าจะเป็นไผอยู่ไส คลิปนี้มาคุยกันเกี่ยวกับอีหล่าอุ๋งอิ๋ง อุ๋งอิ๋งเพชรบ้านแพง สาวน้อยเพชรบ้านแพง เอฟซีแฟนคลับสู่ผู้สู่คนเนาะ ถ้าเว้าเรื่องนี้ต้องบอกเลยว่าหลายคน ข้อยกะส่องอยู่คือกันว่าซั่น ข้อยกะส่องอยู่คือกันนะคะ ซึ่งเรื่องที่จะเว้านี่ก็คือเป็นความรู้สึกของเอฟซีนำกันจะเข้าใจกันนะคะพี่น้อง ส่องเรื่องหยัง ส่องเรื่องอีหล่าอุ๋งอิ๋งชั่งน้ำหนักพี่น้อง อีหล่าอุ๋งอิ๋งมักจะถือเหรียญไปหยอดเครื่องชั่งเนาะ หน้าร้านสะดวกซื้อพี่น้อง กะชั่งน้ำหนักเบิ่งว่าเจ้าของอ้วนขึ้นบ่ หรือว่าน้ำหนักลดบ่ แบบนี้แม่นบ่คะพี่น้อง ล่าสุดพี่น้องคะ อุ๋งอิ๋งไปชั่งน้ำหนัก บ่ได้อ้วนเด้อ ว่าซั่น บ่ได้อ้วนเด้อนะ น้ำหนักเท่าใดล่ะพี่น้อง น้ำหนักเท่าใด อ้าว นี่ เบิ่งเอาเอง น้ำหนักเท่านี้ล่ะพี่น้อง บ่ได้อ้วนเด้อค่ะ น้ำหนักเท่านี้ล่ะว่าซั่นเนาะ เอฟซีเข้าใจกันแม่นบ่คะ เอฟซีเข้าใจกัน หม่องนี้บ่แม่นว่าจะเว้าเรื่องตัวเลขอีหยังที่สิชักชวนพี่น้องอีหยังมากมายนะ แต่ถ้าเป็นเอฟซีนำกันนี่จะเข้าใจกัน ว่าพี่น้องก็มักจะส่องอยู่แม่นบ่คะ มักจะส่องอยู่ว่านี่ละบ่อ้วนเด้อ ตัวเลขเท่าที่เห็นนี่ละพี่น้องคะ คำว่าอ้วนหรือบ่อ้วนเนาะ มันก็จะเกี่ยวกับน้ำหนักกับส่วนสูงแม่นบ่พี่น้อง คนที่สูงส่ำนี้ น้ำหนักควรจะอยู่ส่ำใด ถ้าเบิ่งตัวเลขกับน้ำหนักแล้ว มันอยู่ในเกณฑ์ที่เพิ่นกำหนดไว้ อยู่ในเกณฑ์ที่ว่าไว้ ก็บ่อ้วนคือว่านะคะ ขึ้นอยู่กับน้ำหนักส่วนสูงนี่ละ ล่าสุดกะตัวเลขที่เห็นแบบนี้บ่อ้วนเด้อนะคะพี่น้อง ถ้าหันมาทางสาวลำเยอนี่ อ้วนอยู่เด้อค่ะตอนนี้ ตอนนี้เอาบ่อยู่แล้ว บ่ลงแล้วพี่น้อง มีแต่ไปหน้าเรื่อยๆ นะ สิเป็นใหญ่เป็นโตไปหน้าเรื่อยๆ จั่งซี้เนาะ ก็เว้าสู่กันฟังพี่น้องค่ะ เรื่องราวความเคลื่อนไหวหลายๆ สิ่งหลายอย่าง อีหล่าอุ๋งอิ๋งไปทำการแสดงหลายพื้นที่หลายหม่องหลายบ่อนเนาะ ผู้ใดได้ไปพ้อกับอีหล่าอุ๋งอิ๋งทางใดแน่ เอฟซีแฟนคลับ เว้าสู่กันฟัง ลองคอมเมนต์มาเบิ่งพี่น้อง ไปเบิ่งอยู่ไส ล่าสุด เอาจั่งซี้เนาะ ล่าสุดพี่น้องได้พ้ออีหล่าอุ๋งอิ๋งอยู่ทางใด อยู่งานใด เป็นจั่งใดแน่ ประทับใจอีหยังพี่น้อง ลองพิมพ์แสดงความคิดเห็นเข้ามา ส่วนเรื่องน้ำหนัก บ่อ้วนเด้อนะคะ บ่อ้วนเด้อ แต่ว่าก็มีหลายคนคือว่าเนาะ อาจจะเห็นยามใส่ชุดนะคะพี่น้อง ยามใส่ชุดเนี่ย ชุดแต่ละชุด การตัดเย็บ การออกแบบ มันก็บ่คือกันพี่น้อง บางเทื่อใส่ชุดนี้แล้ว เอ้ย คือจั่งมีน้ำมีนวลขึ้นจั่งซี้แม่นบ่ ดูแบบอวบอิ่มขึ้น บางชุดเอาใส่แล้วผัดพรางโต เฮ็ดให้คือจั่ง เอ้า คือจั่งจ้อยๆ หนึ่งจั่งซี้น่ะนะพี่น้อง ตัวน้อยๆ ตัวจ้อยๆ หนึ่งจั่งซี้แม่นบ่ เพราะฉะนั้นก็เกี่ยวกับชุดก็อาจจะเป็นไปได้ ถ้าเบิ่งส่วนสูงเบิ่งน้ำหนักแล้วแบบนี้ อีหล่าว่าบ่ได้อ้วนเด้อจั่งซี้เนาะ แต่ว่าลางเทื่อเฮาไปเบิ่ง เอ้า เพิ่นใส่ชุดนี้ คือจั่งเพิ่นอวบๆ ขึ้นจั่งซี้แม่นบ่พี่น้อง ก็เป็นไปได้เบิด ก็เป็นไปได้คือว่านะคะ ก็เลยว่าคุยกัน มีหยังก็เว้าสู่กันฟัง ส่วนเรื่องตัวเลขน้ำหนักก็แล้วแต่พี่น้องจะพิจารณานะคะ อันนี้เอฟซีแฟนคลับเฮาเข้าใจกัน ฮู้กัน คือว่าเนาะ ผู้อื่นสิว่าหยังก็ซ่าง เอาเป็นว่าเฮาฮู้กัน เฮาฮู้กัน สาวน้ำเย็นก็เอาไปโพสต์อยู่ทางเพจเนาะ ผู้ที่ติดตามทางเพจนะคะพี่น้อง ก็จะเห็นสาวน้ำเย็นเนี่ยโพสต์หลายสิ่งหลายอย่างที่บ่แม่นแค่เรื่องเกี่ยวกับอีหล่าอุ๋งอิ๋ง ที่บ่แม่นแค่เรื่องเกี่ยวกับสาวน้อยเพชรบ้านแพงเท่านั้น พี่น้อง สาวน้ำเย็นจะโพสต์หลากหลายขึ้นนะคะ เดี๋ยวสิเว้าสู่ฟังว่าเป็นหยังคือโพสต์หลากหลายขึ้น พอดีเป็นการตอบคำถามหลายคนที่มาคอมเมนต์ถามไว้ หนึ่ง จริงๆ แล้วสาวน้ำเย็นตอบคำถามนี้ไปหลายเทื่อหลายคลิปแล้วนะคะ สอง เป็นหยังต้องมาตอบอีกว่าซั่นเนาะ ก็นี่ล่ะสิเว้าสู่ฟัง เพราะว่าบางคนอาจสิเห็นคลิปก่อนหน้านี้ที่สาวน้ำเย็นเว้า บางคนอาจสิบ่เห็น บ่เห็นคลิปที่ตอบไปแล้ว เพราะฉะนั้นก็ต้องมาเว้า มาตอบคำถามพี่น้องอีก หนึ่ง เพิ่นถามว่า บ่เว้าเรื่องอีหล่าอุ๋งอิ๋งแล้วติ บ่เว้าเรื่องเกี่ยวกับอุ๋งอิ๋งเพชรบ้านแพงแล้วติ ว่าซั่น ตอบนะคะ เว้าอยู่คือเก่านั่นล่ะ เพียงแต่ว่าสาวน้ำเย็นก็อาจจะบ่ได้เว้าเบิดทุกเรื่องที่ติดตาม หรือว่าบ่ได้เว้าทุกเรื่องที่เกิดขึ้น อาจจะเว้าเป็นบางเรื่อง ที่สาวน้ำยืนสะดวกแบบว่าได้ติดตามเรื่องนี้ก็สิเว้าเรื่องนี้ หรือบางเทื่อก็ติดตามอยู่นั่นล่ะหลายๆ เรื่อง แต่มันบ่ทันข่าวนะพี่น้อง สาวน้ำยืนก็อาจจะบ่ได้เว้า ก็อาจสิขวมสิก่ายไปจั่งซี้แม่นบ่ ก็เอาเป็นว่าสะดวกเว้าคลิปใดก็สิเว้าคลิปนั้นล่ะพี่น้อง สะดวกเว้าเกี่ยวกับหยังก็สิเว้าเกี่ยวกับนั้นนะคะ ก็ยังเว้าเกี่ยวกับอีหล่าอุ๋งอิ๋ง แล้วเรื่องราวข่าวคราวเกี่ยวกับสาวน้อยเพชรบ้านแพง ก็ยังเว้าติดตามข่าวของเพิ่นคือเก่า ที่พิเศษเพิ่มขึ้น ก็จะมีข่าวอื่นๆ ข่าวอื่นๆ อาจจะเป็นข่าวที่เป็นกระแส อย่างเช่นเบิ่ง 2-3 มื้อนี่ก็จะเกี่ยวกับน้องลำไย ไหทองคำ แม่นบ่คะ หรือว่าเป็นเบิ่งหั้นเพิ่งเว้าเรื่องเชฟกระทะฮ้าง ก็จะมีข่าวอื่นๆ เอามาคุยกัน เอามาคุย เอามาเว้ากัน มีหยังกะเอามาคุยกัน เกี่ยวกับหมอร้องหมอลำ ศิลปินคนดังต่างๆ หรือเหตุการณ์บางเหตุการณ์ที่อยากสิเว้า ก็สิเอามาเว้าหลายขึ้นกว่าเก่านะคะ พี่น้องนี่เด้อ ในสิ่งที่สาวน้ำยืนจะเฮ็ดต่อไป บัดตานี้อีกคำถามหนึ่ง บ่ตามไปถ่ายคลิปอีหล่าอุ๋งอิ๋ง บ่ตามไปถ่ายคลิปสาวน้อยเพชรบ้านแพงแล้วติ ก็ต้องบอกเลยว่าตั้งแต่ฤดูกาลนี้มา สาวน้ำยืนยังบ่ทันได้ตามไปเลย เป็นหยังคือบ่ได้ตามไป ก่อนหน้านี้ก็บอกเนาะ หนึ่ง สาเหตุหลักๆ เลย หนึ่ง คนในครอบครัวบ่สำบาย เริ่มต้นมาจากหม่องนี้นะคะ สอง เกี่ยวกับค่าใช้จ่าย ถ้าสิบอกพี่น้องตรงๆ ว่าบ่มีเงิน ไผสิเชื่อก็เชื่อ ไผบ่เชื่อก็แล้ว แม่นบ่ เพราะว่ามันบ่มีความจำเป็นที่จะบอกว่าเจ้าต้องเชื่อข้อยนะ แม่นบ่ สาวน้ำยืนบ่มีค่าใช้จ่ายเพียงพอที่จะตามไปถ่ายได้ สาวน้ำยืนก็เลือกที่จะบ่ไปนะคะ แล้วนอกจากนั้นพี่น้องคะ ด้วยการถ่ายคลิป ข้อกำหนดกติกาต่างๆ มันหลายขึ้นกว่าเก่าพี่น้อง จากที่แรกๆ สาวน้ำยืนไปคุยกับบอสโจอยู่หน้าศาลแม่ฮันนี่เทื่อแรกที่สาวน้ำยืนขอถ่ายคลิปอีหล่าอุ๋งอิ๋ง ถ่ายคลิปสาวน้อยเพชรบ้านแพง แม่นบ่ แล้วก็งานแรกเลยเนี่ย งานหมอลำสาวน้อยเพชรบ้านแพงอยู่บ้านหัวเรือ อยู่แถวหัวเรือ อำเภอเมืองอุบล มื้อนั้นสาวน้ำยืนขอถ่ายกับบอสโจ บอสโจบอกว่า ถ่ายเลยเอื้อย ถ่ายเลยเอื้อย แม่นบ่ ถ่ายเลยเอื้อย มื้อนี้เอาให้มันได้จัก 100 คลิปเด้อ คำนี้บอสโจบอกกับสาวน้ำยืน หลังจากนั้นสาวน้ำยืนก็ตามไปถ่าย โดยคำว่า เฮากะชื่นชอบ เอ็นดูอีหล่าอุ๋งอิ๋งหลายๆ อย่าง แล้วกะเว้าไว้ว่า ถ้าสมมุติว่าเฮาถ่ายคลิปเพิ่น แล้วมีรายได้เกิดขึ้น สาวน้ำยืนก็จะนำเงินรายได้หม่องหั้นมาแบ่งไปเฮ็ดมาลัยให้บอสโจกับอีหล่าอุ๋งอิ๋ง หม่องนี้ สาวน้ำยืนก็ได้เว้าออกไปนะคะ เมื่อเกิดรายได้เราก็ยินดีที่จะแบ่งไป บ่แม่นว่าสาวน้ำยืนมีเงินแล้วก็ตามไปแบบว่าควักเงินเพื่อที่จะไปซัพพอร์ตแบบเฮ็ดมาลัยอิหยังเด้พี่น้อง รายได้ทุกอย่างที่เคยทำมาลัยให้เนี่ย ก็คือมาจากรายได้ที่เฮาตามไปถ่ายเพิ่น ในเมื่อบัดตานี้พอกฎกติกาหลายขึ้นแม่นบ่ แล้วก็ความจำเป็นของเฮานำที่เฮาตามบ่ไหวจั่งซี้ เฮ็ดให้ช่องของเฮาการเบิ่งลดลง รายได้ลดลง จนบ่สามารถที่ว่าเฮาสิเฮ็ดมาลัยให้เพิ่นได้ เฮาก็ต้องหยุดนะพี่น้อง เฮาสิฝืนไปเพื่อหยัง เฮาก็ต้องหยุด พอหยุดแล้ว เฮาเฮ็ดหยังได้ บัดตานี้เฮาก็ต้องมาเบิ่งว่าเฮาเฮ็ดหยังได้ หลายคนก็บอกว่าเจ้าต้องเป็นเจ้าของ เจ้าต้องเป็นโตเจ้าเอง นั่งเว้าข่าวติล่ะ เว้าไปเว้ามาเกิดดราม่าเกิดขึ้น คนมันเบิดกำลังใจพี่น้อง เอาตรงๆ เลย สาวน้ำยืนเว้าแบบบ่อาย สาวน้ำยืนเบิดกำลังใจ บัดตานี้มันก็เลยแบบ มันก็เลยเป็นแบบห่างๆ เป็นแบบบ่อยากเฮ็ดคลิป มันเป็นช่วงเวลาจริงๆ นะพี่น้อง มันก็เป็นช่วงเวลาแบบเหมือนอยากทบทวน อยากอยู่เงียบๆ จั่งซี้ มันก็เลยเป็นที่มาของการห่างหายของการทำคลิปพี่น้อง แล้วสาวน้ำยืนก็มามีแฮงกระตุ้นขึ้นมาอีกช่วงหนึ่งก็คือ เห็นเชฟกระทะฮ้าง เพิ่นประสบความสำเร็จเกี่ยวกับการเฮ็ดคลิปเรียล เฮ็ดคลิปสั้น สาวน้ำยืนก็เลยว่า เอ้า เฮาก็พอเฮ็ดได้อยู่ ลองเฮ็ดเบิ่ง ลองเฮ็ดคลิปสั้น แต่มันก็ยังไม่ต่อเนื่อง ไม่สม่ำเสมอหรอกพี่น้อง แต่สาวน้ำยืนก็จะเฮ็ดไปเรื่อยๆ ก็คือเอาความเป็นเจ้าของออกมาให้พี่น้องได้เห็น เอาเป็นว่าผู้ใดสะดวกใจที่จะให้การสนับสนุน ผู้ใดสะดวกใจที่จะเบิ่ง ก็ฝากพี่น้องติดตาม ส่วนผู้ใดที่อาจจะบ่มัก บ่ชื่นชอบ หม่องนี้ก็เลื่อนผ่าน สามารถผ่านไปได้เลยนะคะพี่น้อง เอา อาจจะยาวแน่เด้อพี่น้องกับการตอบคำถาม เกี่ยวกับการเฮ็ดคลิป เกี่ยวกับการถ่ายคลิป เพราะฉะนั้นพี่น้องก็บ่ต้องตกใจว่า เอ้า ช่วงนี้สาวน้ำยืนกับมือกล้องเพิ่นเป็นหยัง เพิ่นคือมีคลิปแบบตลกเฮฮาเพิ่มเข้ามา ก็คืออยู่ในช่วงที่อยากลองเฮ็ดอิหยังที่มันเป็นเฮา มันเป็นเจ้าของหลายขึ้นนะคะพี่น้อง ส่วนการโพสต์การหยังกะโพสต์ทั่วๆ ไปเนาะ กะใช้ชีวิตเหมือนคนคนหนึ่งที่ติดตามเรื่องราวต่างๆ นี่ล่ะพี่น้อง กะถ้าสะดวกใจติดตามกันก็ฝากพี่น้องติดตาม ถ้าบ่สะดวกใจเลื่อนผ่านได้เลย คือว่าเนาะ ขอบคุณพี่น้องได้หลายเด้อค่ะ ที่ติดตาม อยู่ดีมีแฮง ฮักแพง แบ่งปันนะคะ สวัสดีค่ะ ว่าจังไดลูก หาค่าอาหารให้แมวค่ะ บัดตานี้พี่น้อง หาค่าอาหารให้แมว ลางเทื่ออาจจะมีคลิปแมวนำเด้อค่ะพี่น้องเนาะ เพราะว่าเลี้ยงแมวหลายค่ะ แปดเก้าตัวพี่น้องเนาะ อ่ะ สวัสดีค่ะ ตัวนี้ตัวเมีย